박서진 가왕 등극 후 인기 대폭발. 구독과 좋아요 눌러주세요. 박서진이 현역 가왕 2에서 최종 가왕에 오르며 전국에서 섭외 요청이 폭주하고 있다. 박서진의 매니저는 밀려드는 섭외 문의와 전화로 업무가 마비될 정도라고 전했다. 최측근에 따르면 현역 가왕 2결과 발표 전부터 3월 일정이 이미 꽉 차 있었으며 기존 행사 관계자들도 채차 출연 여부를 확인할 정도로 뜨거운 관심을 받고 있다고 한다. 박서진 측은 가능한 많은 팬들을 직접 만나고 싶지만 고정 예능과 한일 가왕전 스케줄로 모든 행사에 참석하기 어려운 점을 양해해 주시길 바란다며 감사 인사를 전했다. 박서진은 현역 가왕 2갈라 쇼를 앞두고 맹연습에 돌입했으며 최정상에 오른 그의 인기는 당분간 계속될 것으로 보인다.